지금의 자리를 부정하면 우리는 더 깊이 갇힌다. 이곳이 싫다고, 이 상태가 틀렸다고 강하게 밀어낼수록 아이러니하게도 우리는 여기서 더 오래 머문다. 심리학적으로 강한 부정은 현실을 바꾸기보다 의식을 고정시킨다. 여긴 안 돼라는 생각이 오히려 이 자리를 현재의 중심으로 만들어버린다. 철학적으로도 도망치듯 부정하는 태도는 삶을 움직이지 못한다. 현실을 인정하지 못한 채 미래로 갈 수는 없기 때문이다. 지금의 자리를 받아들이라는 건 체념하라는 말이 아니다. 출발점을 정확히 보라는 뜻이다. 여기를 인정하는 순간 비로소 방향이 생긴다. 지금 이 마음에 들지 않아도 괜찮다. 다만 부정하지는 말자. 부정은 머무르게 하고 인정은 움직이게 한다.